ทางน้องๆ เพิ่นคือกัน ก็บ่าวตูนก็แนะนำ บ่าวตูนก็บอก สิ่งใดที่มันดี สิ่งใดที่มันบ่ดี ก็แนะนำก็บอก ก็ถ้าหากว่าแนะนำไปแล้ว บอกไปแล้ว ถ้าคิดว่ามันเป็นประโยชน์ มันดี ก็เอาไปใช้ ถ้าหากว่ามันบ่ดี ก็บ่ต้องเอาไปใช้ แค่นั้น บ่าวตูนบอกได้ส่ำที่บอกนั่นนะพี่น้อง จักสิว่าจั่งใดเนาะ อย่ามันแหละ เฮ็ดได้ซะ ก็มีแต่ว่ามันผ่านแล้วก็มันผ่านไป ก็คือเว้าหั่นแหละ ฮักแพงกัน น้องนุ่ง ญาติพี่น้องก็ได้ ก็บ่ได้มีอคติกับไผดอก ทางบ่าวตูนก็ได้ ก็เรื่องบางเรื่องบ่าวตูนก็บ่อยากเว้าหลายหั้นนะพี่น้อง เนี่ยได้มันเกิดขึ้นแล้วก็อย่า แต่มันผ่านไปนั่นแหละเนาะ กินไหม เว้าแล้วก็ซึ้งไปนำบัด เอ๊ะ เอาบ่รางวัล เอารางวัล เออ มานะ มากินนำกันพี่ซะ คำ มา บ่สู้นะบ่ สู้อีหยังเอ้ย สู้มะขาม แต่สู้เพื่อความฮักแค่นี้ โว้ย มะขามก็สู้แล้ว สู้เพื่อรางวัลแล้ว เนี่ย ความฮักแท้ ความฮักมันกินบ่ได้นะ แม่ อันนี้มีรางวัลใด อ้าว ว้าว ดีได้บ่ได้ตัวเลยนี่ อ้ายว่าความฮักมันกินบ่ได้ กินบ่ได้จั่งได๋ บางคนจะขาดใจพุ้น บ่ได้ นี่มาให้ทางอ้ายนี่มอบให้ทางน้อง ก็ทางเจ้านี่สิได้ก็สิบ่เต็มเม็ดเต็มหน่วยนี่แหละเด้อ อ้าว ก็เนื่อง แนวคือบ่ได้เฮ็ดกินตอนนั้นเด้ คือบ่สำบาย โดย ก็ทั้งพ่อกับแม่รับฝากมาให้ทั้งคือนี่ 500,000 กีบล่ะ โดย ขอบใจ ผู้น้องนี่ โดย คนค้ำนี่ล้านหนึ่งเด้อล่ะเด้อ เอา เออ นะ แห่ตนแห่ตัวไว้ เอา บาดนี้พี่น้อง เปิดคลิปเปิดภาพอีกวันนี้ น้ำลายไหลคือเก่าเด้อพี่น้องเด้อ เออ สำบายดี เอาแซ่บๆ ได้คือเอ้ย เอ้า แซ่บ เออ เอาแซ่บๆ ได้ สบายดีเด้อ โดย เอา กราบสำบายดีและสวัสดีกันตอนยามแลงๆ เด้อพี่น้องเด้อเนาะ เออ กลับไปนี่เลยป้า เอาคักๆ ได้ ลืม อ้ายลืม ลืมน้ำตา แน่ เอาโลด ให้มันแซ่บๆ โลด เรียบร้อยหมดนี่ บ่ ผ่านฉลุยมื้อนี่ คือสิอาบแล้วยันแล้วเลยนะ เบิ่งคักแล้วคนนี่ เนาะ ตอนแลงมันหนาวนี่ บ่ มันบ่สะแงดปานนั้นนะ มันธรรมดานั่นแหละ มันบ่ได้หนาวคักขนาดนั้น เออ ธรรมดา ได้ ส่ำนี้ก็ได้ ว่า เอ้ย เห็นว่ากันเนาะ ถามว่ากูยังไง เอ๊ะ เออ โอ้ย แต่คือเพิ่นเฮ็ดในนั่นบ่ ในคลิปมันบ่ เออ อาบน้ำเม็ดมันหดกายกับตัวนะติเฮ้ย แม่แล้วก็พ่อเล่น ตาย คำนี้นั่นนะ บ่อาบจะดีกว่าไอ้วะ เอ้ย เนาะ เอา มาใส่มันเป็นตะพานอยู่บ่เฮ้ย ใส่แล้วใส่อีก ปลาแดกก็ได้ ก็โพดโพดหรอกอันนี้ ก็จามนะ ก็เอา แล้วก็เอาปรุง เออ แปลได้ไหมบัด อ้าว ไอ้เอ้ย รู้จัก มือไปซื่นแล้ว ว่ากินบ่เดียวฮ้อนท้องแล้ว เออ ก็กินนำกันนี่แหละ หมู่บ่อยากนำบ่ซะเนาะ เออ เออ เฮ็ดไว้เด้อคือเด้อ นั่นแหละ เฮ็ดจังซั่นแหละนางเอ้ย ถูกแล้ว ณ ตอนนี้นี่บ่ฟ้าวให้เพิ่นเฮ็ดหยังนี่ จนกว่าสิผ่านจุดประสงค์ของเฮา ว่าซั่นซะ เออ จังใดตัวก็ต้องเอาใจเพิ่นได้ ไปพอจำเมียง เออ ชิม ชิม ชิมเลยนี่ เชื่ออ้ายโลด อ้ายจังว่าเฮ็ดเนี่ย นะ บ่ เพิ่นสิขออาสาเฮ็ดเอง กับข้าวกับน้ำ นึ่งข้าวนึ่งน้ำนะ จ้านี่ เออ กิน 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 เอาจ้ะ เออ อีกแล้ว อ้าว ไอ้ดาหนู โอ้ ก็แม่นดู โอ้ เกี่ยวเนาะ เอาออกไปตัวนี้ จะมานั่งกินบัดนี่ เอาอกเอาใจคักขนาดนี้เนี่ยว่าติ เนาะ บ่ได้น้อยก็ได้หลายแล้ว บ่ได้หลายก็ได้น้อยแล้ว ไอ้วะ มีแนวโน้มแล้วจักหน่อยหนึ่ง ก็ มาแม่ มาแม่ เอาแล้ว อย่าว่าฉันกลัวนะ มา กินแล้ว กินแล้ว มา โอ้ย สำบายดี มาเจ็บท้องนำกันดีกว่า เนาะ เห็นว่าก็ได้ โอ้ย บ่กล้าอีหลีบาดนี้ มา อ้าว อ้ายกินมะขาม มะขามบ่ได้ส้มเด้ เอามาแต่ไสนี่ แต่นาน้องพันธุ์ มาแต่นาน้องพันธุ์ แม่น มะขามหวานชัดๆเลย มะขามหวานชัดๆเลย เด้อ คืออยู่ตัวนี้ ทางน้าบ่าวเพิ่นบักถิ่มเด้ บักหลายๆนึง บักอยู่ไสเฮ้ย บักอยู่นานี่ ต้นในนานะ ตอนเฮาออกไปหว่านปลาช่วงนั้นนั่นบ่ แม่น อ้ายสิเก็บเอาเมือบ่ ฮะ อ้ายสิเก็บเอาเมือบ่ โอ้โห เอามะขามอยู่พี้เมือ ว้า ให้ทางเอื้อยเพิ่นดองก็ได้ ลองมะขามนี่ มันแก่แล้วบ่ซะ แก่แล้วนะ ในลำแล้ว เด้อ มีสุกนำอยู่บ่ บ่ทันแล้ว เออ ยังทันได้สุกหรอกเนาะ เดือน 5 พุ้น เป็นฮอดบ่เดือน 5 เนาะ เห็นว่ากะ เออ เดือน 2 เดือน 3 คืออยู่ เออ เดือน 5 มันก็ดินสงกรานต์เท่านั้นแล้วเฮ้ย เห็นว่าก็ได้ เนาะ ขนาดบ่ส้มบ่ยังเด้อ พอดีกิน ในมันก็ยังขาด ลุงหนวดเป็นจั่งใดเด้บาดนี้เนาะ ยังบ่เห็นเข้ามาอยู่ พอได้กินให้เพิ่นไปไวมาช้าคือนำกันนี่นะ เออ จะไม่แห้งอยู่เด้อ มาแม่ มาแม่ มา โอ้ เอิ้นไม่ จะแม่งเนี่ยก็ไปแล้วเอาจุ อันใดก็ กินแล้วอะ เก็บเอาสามหน่วยแล้ว เออ มาพี่น้อง มากินส้มนำกันเด้อพี่น้องเด้อ ส้มมะขามเนาะ เนี่ยกูกินไป ต่อกระโปะล่ะ มันยาวก็ใช่ เอาจะไหนต่อจะอาย เป็นอะไรเฮ้ย แม่นำกันเด้อ แซ่บ แซ่บ เลย ตัดสินให้หน่อยกว่า ตัดสินให้หน่อย เอาบ่เพิ่น กินส้มเด้อพี่น้อง เออ บ่เพิ่นว่า ถามเพิ่น เพิ่นก็สิว่าแบบซี่ได้ เจ้าของเป็นคนปรุง เนาะ เจ้าของเป็นคนปรุงแล้ว เพิ่นก็สิเว้าเอาเองนั่นแหละ แซ่บว่าซั่น เว้าดีได้ ออกจากใจโลด แซ่บหรือบ่แซ่บ บ่ต้องให้กำลังใจกันเด้อ เออ แซ่บ เค็มนิดนึง หืม เค็ม เออ แม่นความประตู แซ่บก็คือจังว่า เออ เบิ่งสูตรพ่อตัวบอกนะ เออ จังซี่รสว่านี่ แซ่บว่านี่ นี่ว่านี่ เออ เบิ่งเราบอกนั่น แม่นความเรา แซ่บก็คือจังว่า แซ่บแบบบ่เต็มใจหั้นนะ เออ แซ่บ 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 เห็นตัวได้ คำ มาแม่ เอาแล้ว หน่วยคน เอาจับให้ได้ บ่นะ กินรส กินรส มาคือกินแล้ว กินรสนะ ไปจับน้องมา บ่ มาให้กินนำกันนี่ จ้า ชวนกินก็จัง เออ แพงเลยดอกเอง หน่วยคนเจ็บท้องนำก็บ่มีไผมานำเนาะ เมื่อยนำเด้ แล้ว ก็เติมอายไปถ่ายคลิป เอา โอเคพี่น้อง มา บ่าวตูนสิกิน มานั่งทานกินนำกันนั่นแหละ มันจังสิได้แซ่บๆ กินหลายๆคนมันจังม่วน เอาเถอะลูก เออ เรียนลูก ตะกู้ ตะกู้ ชุดมาอย่างดีบาดนี้ พอแล้วจำนะ เออ นั่ง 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 นั่งแม่นยืนเลย เออ ตะกู้ ตะกู้ เออ ฮะ เป็นเบิ่งแกงเขียดเช่น แกงเขียด แม่น เอาแล้วบาดนี้ แกงเขียดหยังน่ะ มื้อเช้านี่บ่ แม่น เว้าอีหลีน่ะ เนื้อใจกูพี่แหละใจถึงนะ มันน่ะบ่าโอเค นกขับรถคือฉัน โอ้ย คืออ้ายมาโลน แม่นหยังน่ะ ฮะ ถามน้องซื่อ คือว่ามาแต่บ้านนาบ่ บ่ เออ ยันวะเนาะ เอากินข้าวนำเด้อ แกงเขียดที่ตัวไปหามื้อเช้านี่บ่ มันเย็นเลยบ่แซ่บแล้ว คำคนมันเฮ็ดแซ่บน่ะ มันสิเย็นสินั่นจังใดมันก็แซ่บคือเก่าหั่นแหละ คือบ่ได้เฮ็ดเด้ แกงเขียดน้อยพี่น้องเอ้ย ขมหน่อยเนาะ คือว่า คักคำนี้ เดือนนี้ยังจะเอาไปช้อนเขียด เดือน 5 ได้ นะ ช้อนเขียดน้อย โอ้ บ้านน้องถ้าไปช้อนเขียดน้อยพอได้กินเด้ แม่นบ่ คัก เนี่ย คักคักคัก เบิ่งเอาก่อนจักคำ บ้านอ้ายมีอยู่บ่เขียดน้อย มี คำเพิ่นไปหา กินหลายเลย เขาไปสู่หากิน ที่เฮาหาสิบหกตลาด กินข้าวเลยเพิ่นเลย มีแต่อร่อย เมื่อแล้วเขาซื้อแล้วเขาปล่อย เขาซื้อเขาปล่อยเขาเลี้ยง คักคักคัก มีแถวบ้านกะ คนไปหาก้านเขียดน้อยยามอันนั้นน่ะ ยามมันฮ้อนๆ เพิ่นไปก้านน่ะ โอ้ย คัก เห็นบ่เพลงเพิ่นฮ้องอยู่ เพลงฮ้องแบบใด ไปคบเขียดน้อย ไปกับผู้สาวผู้บ่าว พลาดไปเพราะว่าไปหอมแก้มงามงอนจ้ะ เพลงนี้นี่เด้ จักนี่แม่นชื่อเพลงหยังพี่น้อง กินท่า กินท่า เออ คือกินท่า กินท่าหมดเลย เออ เบิด บ่ยากดอก แค่นี้มันเบิดดอกนี่ คำเบิดตัวนี้นะ ป้าดเจ้า คารวะเด้อ ข้าวจนล้น แล้วก็คือเจ็บไอคือ เอา โอ้ ขอโทษขออภัยหลายๆ พี่น้องเอ้ย สดสามคำขึ้นตาเลยบัดนี้ สดพิษสูตรเพิ่น เนื้อตื่นนะ เนื้อตื่น เอามือดีเลย ได้อ้ายเขียดคือคำเนี่ย เฮ้ย จะคำ เหมือนมาลำพากันบอลได้เนาะ แม่นบ่ ลองเป็นบ่ตัว ก็ลอง ถ้าคือเห็นเป็นดอก หืม ถ้าคือเห็น ฝึกแม่นหั่น ถ้าไงได้ดีเด้อ ไปก้านมา คือไปก้าน หรือว่าไปขวยมา ขังไว้จักคืนหนึ่ง ให้ขี้มันออก โอ้ย คัก เขียดทราย เขียดอันนี้ คักเขียดน้อย หมกเขียดน้อยได้หลายหมกเลย นี่ มันบ่มีหลาย ยามเดือน 6 บ่แสบหน่อย ยาม บ่ปานใด ช่วงนี้แหละ ยามเดือน 6 มันบ่หมันเลย เว้าเลย เขียดกะคำแฮงบ่แสบเลย ยาม เจ็บบัด ทำหมู่บ่กินนะเนาะ ขอบใจหลาย ๆ คือบ่กินให้อิ่ม ปิดไว้ พอแล้ว อ้ายกินข้าวเข้ามา เพื่อจะ ปิดไว้เด้อ อันเนี้ย ฮะ แดง เดี๋ยวหน่อยนะ ก็ เออ กู มันยังเอง นี่เอาไว้เท่านะ กินส้มบาดนี่ ว่าเด้อ ฮะ บาดนี้หั่นยางติด ขึ้นเตียงมีสองขาดนี่ โอ้ เบิ่ง ชิมมันก่อน คือจะว่าแซ่บแซ่บแท้ ส้มเด้ออ้าย เว้าดีนะ เอามีดมาหน่อยกว่า มา พอแล้ว เออ มะขามหวานคือเว้าได้พี่น้อง กินแต่ กินอยู่ฝั่งลาว อันน้ำลายไหลอยู่ฝั่งไทยคือเว้าดีแท้นี่ พี่น้องเพิ่น เอฟซีเพิ่นว่าอยู่ กินแบบผสมผสมเลย ถั่ว ผสมมาเลยนะ เปรี้ยวปากนำว่าซั่น โอ้ย น้ำลายแตกเด้บ่ตูนเด้ว่าซั่น เห็นชุมเจ้ากินว่าซั่น เห็นแล้วนอนเบิ่งก็น้ำลายไหลแล้วอะ แม่นแหละ คือก็เคยเบิ่ง บ่ แม่น นี่พี่น้องเอ้ย ยามก็เฮาอันอยากเมียงเด้ น้ำลายไหล อยากชม มาปีนี้ เอ้ย อ้าย ผู้ชายถามหาแล้ว ฮะ อะไรนะ ลูกชายอ้ายถามหาเหรอ เอา ไปเว้านั่นน่ะ ตัวคือฮู้ เห็นนิ้วแม่อะไรล่ะ อะไรอันนั้นลูกมองอม ฮะ สมัครนี่ลูกชายถามหา เอาแล้ว เว้าปัจจุบัน ได้แล้ว ลูกค้าไปไทยไปชมเลย ลูกค้าไปไทยเลย ใส่หยังอีกอะ ว่าน่ะเขาใส่น้ำตาล แซ่บแล้วบ่ ก็บ่ฮู้เด้ ใส่หยังอีก ไว้ เอาหยัง เอาน้ำตาลไหมอ้ายเนี่ย เอ็ดให้เชียว โอ้ย ใส่ปลาแดก เค็มปลาแดกกับพวกเฮง เก้เลย บ่ว่าคือแต่งให้กินอยู่ก็คือจังว่าบ่จื้อแท้ อ้าว อันนั้นสูตรตอนนั้นเนาะ เออ สูตรไปสูตรมันน่ะเนาะ เอาไว้ติสูตรตัวนี้นี่ เค็มจับ เนาะ ใช่ ไอ้หาดบ่นั่นเนาะนี่ นอนมันหนาวบ่ บ่ม่วนในใจ ตาย กินลูก กินลูก คือว่าได้พี่น้องเอ้ย เดาอันนั้นถ้า ยานยาละหมดแล้ว ดูโตนทั้งง่ายแล้วอยู่ ทั้งบ่โตนก็ได้ จักสิว่าจังใด อยากกินพี่น้อง อยากกินแล้วน่ะ เราก็พอได้บรรเทายาตัวนั้นแหละ มันก็จังบ่สั่นปานใดเราว่า จักสิว่าจังใด จักสิไปหาซื้ออยู่ไสเนาะเฮ้ย น่ะ มันเปลี่ยนให้เลยได้บ่ เราก็ไม่ เราก็เรียน เออ เราเรียนดอก มันอันนี้มือคือชิมือแห้ง มือเราบ่ได้กินข้าว เห็นลูกสาวนี่ก็มาชูแห้ง บ่ยันแบบ อ่ะ ตอนนั้นลุงนวดซื้อมาอยู่ไสอะ ไปพลาดนี่เนาะ เอากระป๋องมันหาอยู่มาเด้อ ยาก เออ ไปหาหมอ เข้มดีคือ ใส่ปลาแดกหลายโพด ตกใจหนึ่งวันนะ แล้วเราขาดยาแห้ง โอ้ บ่ผ่านเด้อ จะแรกว่าสิอันนั้นอยู่ ว่าสิกินเอาคักๆอยู่ซะดอก เฮ็ดไหมอะ บ่เด้ พอเด้ ส่ำนี้ก็ แล้วแป้งนัวบ่พอ ใส่แป้งนัวบ่ บ่นะ พอแล้ว มันอันนี้ก็ว่ามัน ก็มันได้เค็มเลย แปลกหลายหน่อยเนาะ ใส่หลายโพดปลาแดก ก็ย่านเผ็ด มา พี่น้องมากินนำกัน อ่ะ ก็ไม่ได้หนูกึตัวนี้ เออ มา บ่กินบ่คำ ตาย จังบ่อยากแท้ ก็บ่คัก เราบ่ได้อยากเด้ เออ เรากินก่อน นี่พี่น้อง โอ้ เพิ่นอิ่มแล้วซั่นเนาะ พร้อมแล้ว ก่อนแล้ว เจ็บ มาเขามาไอ้คน กัน เบ็ดหน้าเนี่ยเบ็ด นะ กล้วยไป พ่อคุณพ่อ โอ้ย คักคักคัก พี่น้องเพิ่นก็ถามเข้ามาหลายพี่น้อง บ่าวตูนสิบ่ขอเว้าหยังหลายซะเนาะ ถามเป็นหยังอะ คอมเมนต์เข้ามาหาตั้งอ้ายหลาย ถามว่าจังได๋ กับสิ่งที่มันเกิดขึ้นนั่นแหละ ทั้ง FC เพิ่นก็คือสิฮู้ดี เกี่ยวกับที่ลุงหนวดถ่ายคลิปน้องพันธุ์หั้นนะ คือทางบ่าวตูนก็บ่ได้อยู่นำดอกพี่น้อง เมือบ้าน แล้วก็เห็นแต่ในคลิปลุงหนวดนะ จักเป็นอะไรต้นปลายสาเหตุเพิ่นก็ได้ จักสิเป็นจังได๋เนาะ ทางลุงเพิ่นก็บ่ได้เว้าหยัง บ่ เห็นในคลิปนะก็ โอ้ แบบ ถ้าตอนแรกๆ หั้นทางลุงเพิ่นเว้าว่า น้องถามว่า น้องพันธุ์อยู่เฮือนบ่ เจ้า คือบอกลุงว่า ลุงเอ้ย คือไปเบิ่งกันเด้อ โตนะ โดย ไปเบิ่งแล้วลาวหั้นอยู่ในเฮือนหั้น มันเข้าตอนแรกๆ คือบอกน้องพันธุ์ เขาไปถ่ายคลิปพร้อมกันกับน้องพร โดย ให้เข้าใจกัน โดย เป็นพี่น้องกัน เฮ็ดจั่งใดก็บ่เว็ดดอก ให้อันนั้นก็ขอโทษพ่อแม่พี่น้อง FC แล้วก็ขอโทษทางเอื้อยพรเพิ่นแล้วก็แล้ว ก็บ่อยากเข้า บ่อยากเข้ากล้องลุงหนวด บ่อยากเข้า บ่อยากถ่าย บ่อยากเข้ากล้อง เออ แล้วว่า FC ด่าข้อยหลาย เขาบ่อยากเข้าหยัง โอ้ยเนาะ ทางน้องบอกว่า ก็แล้วแต่ บ่อยากเข้าก็แล้วแต่ มันชัดเลยให้ทางลุงเพิ่นมาพี้ว่ะ มาถ่ายอยู่พี้ ไปหั้นให้ จักสิว่าใดๆ บ่าวตูนก็ได้ ก็บ่อยากเว้าหลาย ทางบ่าวตูนก็ได้ มีแต่ว่า เอาเป็นว่า มันจบ แล้วก็ให้มันจบไปซะเนาะ โดย มันจบแล้วมันจบไป ก็บ่อยากเว้าหลายคำ บ่าวตูนก็ได้ ก็มีแต่ว่าตามนั้นแหละพี่น้องเอ้ย นี่แหละก็คืออ้ายบอก คืออ้ายเว้าเนี่ย บ่แม่นว่าบ่าวตูนบ่บอก บ่แม่นบ่าวตูนบ่สอนเลยพี่น้องเอ้ย ก็ฮักแพงคือน้องคือนุ่งเลยแหละ บ่ว่าไผ น้องพันธุ์บ่าวตูนก็บอก บ่เชื่อเบิ่งโลดคลิปนะ บ่าวตูนบอก อัดคลิปเลย บ่าวตูนหลังไมค์ บ่าวตูนก็บอก บอกหลายสิ่งหลายอย่าง บ่แม่นว่าบ่าวตูนบ่บอกนะ บาง บ่าวตูนแนะนำให้เนี่ย มีแต่แนวมันดีน่ะ แต่ว่าแนวมันบ่ดี เฮาก็บ่แนะนำให้น้องนุ่งเพิ่นดอกพี่น้องเอ้ย ก็บอกสอนแนวใดมันดี คลิปนั้นพี่น้องย้อนไปเบิ่งเห็นดอก บ่าวตูนบอกอยู่ตารางเฮือนแม่ตู้นะ พร้อมทั้งแม่ตู้กับพ่อตู้ บ่าวตูนบอก บ่าวตูนแนะนำ บอกให้เพิ่นได้รับได้ดี บอกให้แนวมันดีๆ หั่นแหละ ก็นู่นนี่นั่นหั่นนะ คือทางน้องๆ เพิ่นคือกัน ก็บ่าวตูนก็แนะนำ บ่าวตูนก็บอก สิ่งใดที่มันดี สิ่งใดที่มันบ่ดี ก็แนะนำก็บอก ก็ถ้าหากว่าแนะนำไปแล้ว บอกไปแล้ว ถ้าคิดว่ามันเป็นประโยชน์ มันดี ก็เอาไปใช้ ถ้าหากว่ามันบ่ดี ก็บ่ต้องเอาไปใช้ แค่นั้น บ่าวตูนบอก บอกได้ส่ำที่บอกนั่นนะพี่น้อง จักสิว่าจั่งใดเนาะ อย่ามันแหละ เฮ็ดได้ซะ ก็มีแต่ว่ามันผ่านแล้วก็มันผ่านไป ก็คือเว้าหั่นแหละ ฮักแพงกัน น้องนุ่ง ญาติพี่น้องก็ได้ ก็บ่ได้มีอคติกับไผดอก ทางบ่าวตูนก็ได้ ก็ เรื่องบางเรื่องบ่าวตูนก็บ่อยากเว้าหลายหั้นนะพี่น้อง เนี่ยได้มันเกิดขึ้นแล้วก็อย่า แต่มันผ่านไปนั่นแหละเนาะ กินไหม เว้าแล้วก็ซึ้งไปนำบัด ลุงล่ะ เอาขึ้นรถขึ้นปั๊บเลย ตะกันบัวเช่นนี้พันนะ ชิมบัว บ้านเจ้า อันใด ถามว่าเจ้าเฮ็ดเป็นไฮ่แล้วบ่นาน้องพันธุ์ แล้วล่ะบ่ครับ แล้วแล้ว โอ้ ไวอยู่ดีเนาะ หาไฮ่เด้อ หาไฮ่บ่ ก่อนบัวนี่เด้อ ทั้งลุงเฮิมกับ แล้วก็ฝากความมานำอ้ายอยู่ บิดบุญก่อนเด้อเราอะ เดี๋ยวสิขึ้นมาจัดการให้ล่ะ พ้อกันตอนบ่ตูนลงไปแหละพี่น้อง ลงไปบุญ เดี๋ยวบิดบุญเดี๋ยวสิขึ้นมาจัดการให้ บ่ยากดอกเราอะ มีแต่ว่าถ่าแหน่จักหน้อยเราอะ เพราะว่ามันก็ตรงกับบุญนำแหน่พี่น้องเอ้ย มันแล้วก็มีแต่ว่าจั่งใด พาครอบพาครัวไปเที่ยวนั่นแหละ นั้นปีหนึ่งมีเทื่อหนึ่ง ว่าซั่นซะ ก็บ่ติไปหรอก ทางบ่ตูนก็คือกัน ก็ ขับรถได้บุญ ฮะ ขับรถได้บุญ โอ้ย เพิ่นเริ่มดินตั้งแต่วันที่อันนั้นพู้น ไล่เลี่ยกันแหละกับบุญที่ 2 ธันวาน่ะ บุญวันชาติชิวชินูนี่ บุญชาติอีหังพี่น้อง ก็ไปไส พอแล้วเด้อ อ้าว กินนำกันกว่า กินมันอิ่มแม่ อ่ะ พอแล้ว อิ่มเด้อ กินบ่อิ่มเจ็บท้องได้ สิบอกให้ เอาดิ ตัวกินมันยิ่งมันย่อยนั่น นึงเที่ยวเข้าท้องน้ำได้น่ะ กินมันอิ่มโลดนายว่า มามี พอแล้ว ตาย ช่างเป็นแท้นี่ นี่ป้ากัน เอาแม่กินก้าวเข้ามาอีก อ้ายสิมีรางวัลให้ ก็คุณยอม นะ เอาแม่ จักหน่อย นะ จักหน่อย พอจักหน่วย แม่น กินแล้วนะ มาแม่ เอาบ่รางวัล เอารางวัล เออ มานะ มากินนำกันพี่ซะ คำ มาแม่ ฮ้อนท้องแล้ว นะ ฮ้อนท้องเลย เออ ยาสัน อ้าว กูนี่ฮ้อนท้องวับวับ ฮ้อนท้องวับวับ บ่สู้นะบ่ ชูอย่างเอ้ย ชูมะขาม แต่ชูเพื่อความฮักแค่นี้ โว้ย มะขามก็สู้แล้ว สู้เพื่อรางวัลแล้ว เนี่ย ความฮักแท้ ความฮักมันกินบ่ได้นะ อ่ะแม่ อันนี้มีรางวัลใด อ้าว อ้าว ว้าว ดีได้บ่ได้ตัวเลยนี่ อ้ายว่าความฮักมันกินบ่ได้ กินบ่ได้จังได๋ บางคนจะขาดใจพุ้น บ่ได้ เพิ่นก็จะลิ้นในติ๊กต็อกหั่นเด้ โอ้ มันต่างติ๊กต็อกหรอกเพิ่น ขนาดคือเบิ่งนางจีนคือยังไห้นำ ไห้นำนางจีน แม่น โอ้ย เนาะพี่น้อง คือไปนอกเลย มันคือนาง ตอนไปแปลงรถน้องพันธุ์ เออ แล้วก็นางเบิ่งในบ้านหานจีนหั่น นางเบิ่งนางจีน พวกพระเอกมันเฮ็ดนางเอกโคตรเจ็บเลย ไห้ เป็นหยัง มีผู้สาวใหม่บ่ แม่น โอ้ย เบิ่งนางเอกฮักพระเอกหั่นเนาะ สิล้มสิตาย โอ้ย ทุ่มเทมาทุกอย่าง สุดท้ายพระเอกหลอก โอ้ย เสียใจ นางเอกเสียใจ กูก็ไห้นำเด้อ ตาย อ้าว บ่สู้ดีบ่ บ่สู้ดีบ่ อ่ะแม่ กินได้มีรางวัลนำอ้ายได้ บ่ได้ว่ามาตั๋วให้กินนำเจ็บท้องเจ็บไส้ บ่แม่นได๋ อ้าว แต่กูชู กูเจ็บท้อง ไปโรงหมออีกเด้ แฮงหมด เอา อย่างน้อยก็มีรางวัลอยู่ เอา รางวัลนั่นเท่าไหร่ เออ มาแม่ ครับ เอาแล้ว อย่างบ่อยากได้แท้ บ่ได้ บ่อยากได้แล้วก็อย่า สิบ่ให้ ก็อยากได้ไอ้เอ้ย แต่ว่า อย่าซะ เสียงเพลงเลยพี่น้อง ว่า ไอ้คือบ่เว้าตอนคือกินแรกๆ หั่น เอ้า ก็ทันได้เว้าเนาะ จนให้กินอิ่มครึ่งหนึ่งแล้ว กินแล้วนะ ก็ยากแท้ ยังให้กินนั่นแหละ ก็ยังให้กินอิ่มหนำสำราญนั่นแหละ โอ้ย กินแล้วนะ พร้อมให้กินนี่ ฮ้อนท้องแล้วไอ้เอ้ย บ่ คิดอยากเลย บ่ตูนก็ได้พี่น้อง กินก่อน แต่ม่วนแต่ชื่นแท้ ลงนัวไม่ถึงคักเลย โอ้ย ติจังเกงกังนะ ผู้สาวตั๋วให้มากินน้ำกับบ่มา โอ้ย ตายแล้ว โอ้ย เว้าดีนะ บ่มากินบ่ ยาแล้วมันบ่ โดย ยาแล้วเนาะ รางวัลก็บ่เนาะ เอาได้รางวัล บ่ให้ กะว่าบ่ เอาอยู่บ่ เอา เอาอยู่ เอาอยู่บ่ บัดว่ารางวัลนี่คือไวแท้ ชวนให้กินส้มมะขาม เจ็บท้องกันคือว่ายากแท้ แล้วเจ็บท้องไอ้เอ้ย เออ อันนี้เอารางวัล รางวัลเลย พี่น้องเอ้ย กะทั้งบ่ตูนกะกินให้อิ่มก่อนพุ้นแหละ จังสิค่อยมอบให้รางวัลก็ได้ ยิ้มเปื่อยๆ อยู่ เบิ่งจันครับ ว่าเพิ่นอัน คือสินั่นอยู่ดอก โอ้ย แน่นท้องนะบาดนี้พี่น้อง มาบาดนี้ อิ่มบ่ตูนก็ได้ แซ่บพี่น้องเอ้ย นานๆ กินทีได้ แต่ว่ากินคู่มื้อได้ก็บ่ไหวคือกันเด้ เนาะ ช่วงนี้ก็แม่นฤดูมะขามและเริ่มสิสุกพี่น้อง ก็หลายพี่น้องเอ้ย แต่อยู่ในบ้านนี่มีบ่แบบมันยามมันสุกแล้วขึ้นไป สั่นเอามาแล้วมานั่งแกะขาย มีอยู่ มีอยู่บ่ โดย โลนึงเท่าใดเพิ่นขายอยู่ทางนี้ เราเลยพุทธะ บ่เจอ จำบ่ได้ซับ นะ แพงอยู่ได้พี่น้องเอ้ย สูสีกันกับข้าวพุ้นแหละ มะขามนี่ เพิ่นซื้อมานะ แต่ก่อนก็เคยทางง่ายก็ได้ ขึ้นมะขามแกะขาย พอได้เงินซื้อขนมช่วงเฮียน ว่าซั่นซะ ยังอยู่ไว้ในช่วงเฮียน ทางง่ายก็ได้ เฮียนก็บ่ได้สูงดอก จบ ป.5 แล้วก็ออก บ่มีเงินทุนต่อ คือฮอดใสเฮียนน่ะ จบ ป.4 เออ หมอนี่เด้ บ่ได้เฮียนเลย ตะกอตามตาย ตายแล้วเนาะ เอา ก็พอดีแล้ว ทั้งง่ายก็สิได้บุ อันนี้ให้พี่น้องเอ้ย พรคำ กึ จะได้เอา ก็ใบก็เงียบไป ฮะ เว้าหยัง มันจะไปทางไหน อยากให้แนบคือกันบ่ ในกระแนบ แนบกระแนบ แนบได้นะซ้ำนี่ เอา คือจังซี่ ตั้งง่ายสิอธิบายให้ฟัง จักหน่อยสิว่าเงินยังอ้ายบ่ได้ฮะ อันนี้พี่น้องเอ้ย ก็เป็น สิเว้าง่ายๆ ก็เป็นค่าตอบแทนทางพ่อกับแม่เรา พ่ออำพรกับแม่ติ๊กเด้อ ที่ทางน้องๆ แล้วก็ครอบครัวของน้อง ที่ได้ให้การความร่วมมือตั้งแต่พุ้นน่ะ เริ่มเฮ็ดเฮือนแม่ตู้อายุ 6 ปี ทางพ่อกับแม่เราก็เลยฝากรางวัลเงินจำนวนนี้มาให้ทางอ้ายนี่มอบให้ทางน้อง ก็ทางเจ้านี่สิได้ก็สิบ่เต็มเม็ดเต็มหน่วยนั่นแหละเด้อ อ้าว ก็เนื่อง แนวคือบ่ได้เฮ็ดกินตอนนั้นเด้ คือบ่สำบาย โดย ก็ทางพ่อกับแม่เราฝากมาให้ทางคือนี่ 500,000 กีบล่ะ โดย ขอบใจหลายๆ เด้อ โดย อันแม่ อันทางผู้น้องนี่ หมอพรคำนี่ล้านหนึ่งเด้อล่ะเด้อ เอา แห่ตนแห่โตไว้ ถามก่อน เงินนี่ได้นี่สิไปเฮ็ดหยัง ไม่ทันได้ สิถามก่อนนะพี่น้อง Ku ko nak jam, telek ka ban ku jam. Terang. สักยาลูก ไม่บ้านลูก จะบ้านลูก สักยาช่าง เบิดเท่าไหร่ก่อนสักยา ตอนนั้น 250,000 เพิ่นบ่ได้รับผิดชอบบ่จ้ะ มี 500,000 ฮะ ฮับอยู่ แต่ว่าเป็นพี่น้องกัน แล้วก็ไม่อยากเอาเงินเขาเจ้า เอาแล้วแต่ติดตัวล็อกสันก็ว่านั่นน่ะเนาะ ก็ว่านั่นน่ะ อีกอย่างมาเขาเจ้าก็บ่ได้นั่น แบบว่าสิครบสายครบสายเนาะ ทางร้านเพิ่นมาจับเอง เอาก็เนาะ ก็แล้วแต่ อันนี้ก็ขึ้นอยู่กับแต่ตัวดอก แต่ว่าทางอ้ายเราก็รับผิดชอบอยู่ โดย แต่ว่าทางน้องกันนี่ก็แม่นบ่อยากเอานำเพิ่นว่าซั่นซะ เพิ่นก็บ่มีบ่ ใช้เฮือนเราหลังใด เฮือนเพิ่นได้ หลังน้อยๆ นี่ ไกลๆ หลังน้อยไปนี่แหละ เอา ก็บ่เป็นหยังเนาะ ก็ถือว่ามันผ่านมาแล้วก็ผ่านไป ก็เอาไว้เฮ็ดตนเฮ็ดโตไว้จั่นแหละ ยามเจ็บยามเป็นเด้อ โดย คือทั้งโตเด้ ถือว่าแบบยามตรังเด้ หึ ยามมีจ่ายก็จ่าย คืออายุ เอา ก็แล้วแต่หรอกเนาะ ก็มอบให้แล้วแต่ซุมโตสิไว้เฮ็ดหยัง ไว้เฮ็ดตนเฮ็ดโตไว้แหละ เก็บไว้ รถ ยามเจ็บ เราก็ ยามเป็น อันนั้น แม่น เป็นจักเป็นเสียงจังใดแล้วแปลงรถ น้ำมันก็หมดขีดแดง โยแนวมันแหละ กูว่าสิไปแปลงรถคืออัน คือไปแปลงรถ เลย แปลงมันหยัง เข่งโซ่บ่ รถไปแล้วมันกึกกักกึกกักจัง กิ๊กกรอกกิ๊กกรอก เลย แล้วก็เบรกมันก็บ่อยู่ เบรกเบิด โดย แล้วก็ใช้เหล็กก็ยาก ใช้เหล็กรถ เอา ก็นั่นแหละ อันเปลี่ยนเบรกมันนำ ตึงโซ่มันให้เพิ่นใส่น้ำมัน มันก็ขี่สำบายแหละ มันยากดอก อันนี้โซ่มันย่าน ไอ้เบิ่งเบรกหน้าก็เบิดนะ เปลี่ยนเบรกก็สิประมาณ เบรกหน้าเบรกหลังนี่ก็สิอยู่ประมาณ 70 80 นี่แหละ ราวๆ นี่แหละ บ่ฮอดแสนดอก บ่แพงปานใดดอก เอา ก็คือเว้าหั่นน่ะเด้อ ก็เป็นสินน้ำใจทางพ่อกับแม่เราเด้อ ที่ได้มอบให้ทางน้องๆ เด้อ ก็ทางอ้ายก็ขอบอกขอบใจหลายๆ ทางน้องก็ได้ที่ซอยทางอ้ายโดยตลอดมา แล้วก็จนแล้วเสร็จสิ้น เป็นตัวบ่ดีเฮือนแม่ตู้อายุ 6 ปี คันบ่ได้ทางน้องๆ เพิ่นนี่ก็ยาก ทางบ่าวตูนก็ได้ พี่น้องเอ้ย ก็บ่ได้ว่าประมาทบุญคุณน้องเพิ่นดอก ก็พอได้ทั้งน้องพร้อมครอบพร้อมครัวเพิ่นนี่แหละ ซอยเหลือ ซอยแบบใดว่าติ ทางบ่าวตูนนั่นหาทั้งน้องเพิ่นทั้งสองนี่แหละ เฮ็ดแนวอย่างแนวกินสู่กับอ้ายช่างเพิ่นกิน และเพิ่นพักพิงอยู่นี่หั้นนะพี่น้อง ถ้าว่าไปอยู่พุ้นแล้วมันบ่มีหม่องพักหม่องเซา แล้วก็มันบ่มีผู้เฮ็ดอยู่เฮ็ดกินให้ คือทางแม่ตู้อายุ 6 ปีก็คือฮู้หั้นแหละเนาะ มันก็ยากพี่น้อง ทางบ่าวตูนก็เลยอาศัยทางน้องเพิ่นนี้เนาะ ทางน้องเพิ่นก็ซอยทางบ่าวตูนจนแล้วเสร็จสิ้นพี่น้องเนาะ ก็ดีอกดีใจทางบ่าวตูนก็ได้เนาะ และทางพ่อกับแม่ลาวก็ว่า เอ้า บ่าวตูนได้ว่าซั่น มอบ เงินจำนวนนี้ให้กับน้องๆ เพิ่นแหน่เด้อว่าซั่น ทั้งน้องพรคำ ทั้งน้องลาพร มอบให้เพิ่น แล้วก็ได้มอบให้เป็นที่เรียบร้อยแล้ว ก็ว่าสิมอบให้หลายมื้อแล้วล่ะ ก็เลยยังบ่มีเวลาพี่น้อง ทางบ่ตูนก็ได้ เมื่อวานนี่ก็มาเอาเสามานำแหน่ แล้วก็มื้อเช้านี่ก็เอาข้าวมาให้พี่น้องเอ้ย ก็เป็นทั้งพ่อกับแม่เราคือเก่า มอบเงินให้ทั้งแม่เจ้ากับพ่อเจ้าคนละ 200,000 ข้าวกระสอบหนึ่ง ในส่วนนั้น อันนี้ต่างหาก อันนี้เป็นเฉพาะของแต่เจ้า อันนี้นะ เด้อ เอาจังใดก็ขอบบุญขอบคุณ ให้คำอวยพรอวยชัยทั้งกับพ่อกับแม่เราแหน่เด้อ เอาเว้าผ่านนี่หลายๆ ต้องขอบมกขอบใจและขอบคุณหลายๆ เด้อ ทางพ่ออำพรกับแม่ติ๊กที่ซอยลูกหลาน ขอให้ทางพ่อกับแม่จงมีสุขภาพแข็งแรงเด้อ ความเจ็บอย่าได้ ความไข้อย่าสุมี ขึ้นเหนือลงใต้ให้ตลอดปลอดภัยเด้อ ที่สำคัญให้อายุมั่นขวัญยืน อยู่กับลูกกับหลานไปโดนๆ นานๆ เด้อ ให้เป็นฮ่มโพธิ์ฮ่มไทร สาธุเด้อ สาธุ สาธุ สาธุเนาะ ก็ขอขอบคุณหลายๆ เด้อ ทั้งพ่อกับแม่ที่ช่วยน้องลูกตลอดค่ะ จงพ่อกับแม่จงมีสุขภาพแข็งแรง ความเจ็บอย่าได้ ความไข้อย่ามี ปรารถนาสิ่งใดขอได้สิ่งนั้น สิ่งขออายุมั่นขวัญยืนเด้อ สาธุ สาธุเนาะ เอา ทางบ่ตูนก็ดีใจนำหลายๆ เนาะ กับที่ได้ร่วมมือกัน ถือว่าเฮ็ดบุญอีกในครั้งหนึ่งเนาะ ทั้งน้องก็ได้บุญได้กุศลนำกัน ที่ได้ชดช่วยทางแม่ตู้เราจนแล้วเสร็จสิ้น เป็นตัวบ่ดีเนาะ ก็ดีใจทางบ่ตูนก็ได้ เอา ก็จังใดก็ท้ายๆ คลิปเนาะ ก็เช่นเก่าเช่นเคย ทางบ่ตูนก็ได้ขาดบ่ได้ก็ต้องขอขอบบุญขอบคุณ ขอบอกขอบใจทั้งพ่อกับแม่หลายๆ เด้อเนาะ ที่มีน้ำจิตน้ำใจชดช่วยทั้งครอบครัวน้องเพิ่นโดยตลอดมา บ่ปะบ่ถิ่มเนาะ ก็ขอให้ทั้งพ่อกับแม่จงอยู่ดีมีแฮง ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มีเด้อเนาะ นอนหลับก็ขอให้ได้เงินหมื่น นอนตื่นก็ขอให้ได้เงินแสนเนาะ ทางมันพ่อกับแม่เด้อเนาะ สิ่งที่สำคัญก็ ณ ตอนนี้ นอกจากที่พยาธิโรคาที่แม่เป็นอยู่ ณ ตอนนี้ก็ขอให้เซาไวๆ เด้อเนาะ ขอให้สุขภาพร่างกายแข็งแรง ปีใหม่สิฮอดแล้วเนาะ ก็ขอให้มีแต่สิ่งดีๆ แหละเข้ามาในชีวิต สาธุเด้อเนาะ ให้อยู่ดีมีแฮง ไป บาดนี้ทางอ้ายก็รู้สึกว่ามันมีอาการมาแล้วแหละ นั่งไปนั่งมามันก็เริ่มมาแล้วพี่น้องเอ้ย ข้าศึกสิโจมตีเลย จุ่ยๆ มาอยู่ จะได้ขอจบคลิปปิดคลิปก่อนบาดนี้ บ่ไหวแล้ว เริ่มเจ็บท้องแล้วนะ เอา ขอบคุณขอบคุณหลายๆ พี่น้องทั้ง FC ที่คอยเป็นกำลังแรงใจและติดตามมาชมคลิปเนาะ โดยบ่ข้ามโฆษณา สำหรับคลิปนี้บ่ตูนน้องทั้งสามเพิ่นลาแล้ว อยู่ดีมีแฮง เจอกันคลิปหน้าเด้อพี่น้องเด้อ สบายดีเด้อ สบายดีเด้อ